নন্দর ফুয়ারে মাতিও না। আমি কিলা বাঁচি আইছি আর আমার কামড়ার কাটতে কিলা বাঁচাইছি, আমি নিজে জানি রে বাবা, যে বিপদো পড়ছিলাম। ও বাবা, তুমরার বিমান কিতা ডুবি গেছলো না কিতা? ও হুনো, হুনো, নন্দর ফুড়ির মাত। ইনো প্লেন পাইতায় কই গো, প্লেন বাঁচতো আর ডুবতো কিতা রে গো মাইজি, কিতা কইরায় দেখো। ইয়াল্লা, ইয়াল্লা, 11 লাখ টেকার মামলা, জলদি কও বেটা, কিতা অইছে তোর? আরে কাইল রাইতে রে আমারে মতই স্যারে ইঞ্জিল নৌকাত লইয়া তারায় চক্কর দিছইন, চক্কর দিছইন সাগরর মাঝে। বাদে কিতা অইলো? বাদে কিতা অইলো? জলদি কর রে পুত, আমার মাথা নাই রে পুত, 11 লাখ টেকা রে, 11 লাখ টেকা রে। যাও তুমি, আল্লাহ আল্লাহ। দেখো চাই, মাইজিয়ে কান্দো কেনে গো? হাজার হাজার মানুষ ইটালি যার রে গো মাইজি। তুমি আন্দাজে খালি কান্দিরায়। ও স্যার, আমার ফুয়ারে কুন সিস্টেমে ইটালিত নিরায়? মুরব্বি, আপনে কুনু চিন্তা করবা না, তারে আটাইয়া আর হাতরাইয়া নিতাম নায়, বইমানে নিমু। হায় রে হায়, হাতরিয়া গেলেও কুনু সমস্যা নাই, তারে রে, আমিও হাতার জানি, বুঝছইন নি? ও মিস্টার দলাল সাব, আমার ফুয়া তুমার হাওলা, বিদায় দিলাম। ও চাচা, কইলাম না নি আমি, তুর্কি অইয়া ইটালি। ওই, ওই, এ রে, তুর্কি অইয়া ইটালি বড় ভালা অইছে, বুঝছো নি? তুর্কি অইয়া ইটালির যে রাস্তাটা, এগু আমি দেখছি খুব সুন্দর। হ্যাঁ? ও হাসিম, ই রাস্তা সুন্দর তুই জানলে কিলা? আমরারে না কইয়া কিতা আর কতবার গেছলে না কিতা? না গো মাইজি, আমি আর কুনুদিন গেছি না, বুঝছো নি? অইলে আমি রাস্তারে নানি ঘুরাইল, গুগল ম্যাপো দেখিলিছি। মাই, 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 ও বাতেশা, আমার ফুয়া সাদে নায় আল্লাদে, গুগল ম্যাপও চিনে। মুরব্বি, ইতা মাত কথা এখন বাদ দেও। আমরারে এখন বিদায় দেও বাজান। ওই, ওই, বিদায় দেও। এ রে, বাক্কা দূর যাইতাম তো রে গো মাইজি। বুঝছো নি, বিদেশ থাকি আরো দূর তো। আমি কিলা বিদায় দিতাম রে পুত, আমার পরানে কান্দে। ও, তাইন আন্তাজে কান্দিয়া রে গো মাইজি, ওয়াগো উঠায় তুমি। ও বাবা, তে আর বিদায় দিলাও রে বাবা, দিলাও আমারে, বুঝছো নি, দেরি করিও না। ও বাবা রে পুত, আরো কত বইল দেখিলে আমার ফুয়ারে জানি না আর কত বছর পরে দেখই। এ রে বাবা, মাইজি, তুমি তাইন কেউ চিন্তা করিও না, আমি লিগ্যালিটি চিঠি পাইয়াও নানি, আমি আইয়া তুমার তারে একবার দেখিয়া যাইমু, লিগ্যাল অইয়াও। আমার ফুয়া ইংলিশ মাতের নি? আরো কত ভাষায় মাতমু রে গো মাইজি, বুঝছো নি? তুলা তো বড় করো দেখো, তে বাবা যাইগি, বিদায় দিলাও। যাও রে বাবা, আগে আল্লাহ বাদেও স্যারর হাওলা। ওই, ঠিক আছে, চল রে ভাই হাসিম। তে আর চলো স্যার। মাইজি রে, তারা হইছে। যাও, আল্লাহ, আল্লাহ, বাবা, খেয়াল করি যাইও রে বাবা। রুজি করি দুটাইলে, এরপরে দুটাই আর পয়লা পয়সা গুলো আপনার কাছে দিব, যে সময় আর কি। আমার বিয়া লাগি আপনে তোলা কইলি। পাইবা, কত টেকা পয়সা পাইবা রে বা। তুমি যে আমার ও মনির ভাই, খাড়াও। কিতা বে? কুনতা হুনছো নি? কিতা হুনতাম? আব্দুল হাসিম তো গেছেগি। কই গেছে? তুর্কি অইয়া ইটালি। ইতা কিতা কস বে, আর অই গেল কিলা? হায় রে ভাই, ওই যে বিদেশর দলাল মতই, ও মতইয়ে পাঠাইছে। ইয়াল্লা রে আব্দুল, কিতা কইতাম রে ভাই রে ভাই, আইজ প্রায় 6 বছর থাকি আমি কত ট্রাই কররাম, বিদেশ যাইতাম, বিদেশ যাইতাম, ইতালিত, বিতালিত, বুঝছস নি, বাইরা দেশো যাইতাম। তো আমার তো না, অখন দেখা যার রগা মন্তাজ আলীর ফুয়া আব্দুল হাসিম গেছেগি মতই দালালর মাধ্যমে, ইতা কিলান গেল বে, আমারে ক চাই। বাবা, ভাগ্যত যদি থাকে, যেসাগু খালি আব্দুল হাসিম না, যেসাগু যেসার লাখান যাইতোগি পারে বাইরে। আমি তো বউত দিন ধরি ট্রাই কররাম, কিন্তু আমারও নসিবো নাই। আর তুমার নসিব তো দূরর কথা। ঠিক কইছস রে ভাই রে আফজল রে, ঠিক কইছস। বুঝছস, সব তো কপাল, কপালো যদি না থাকে, রিজকো যদি নিজ দেশর দানা না থাকে, তাইলে জীবনেও যাওয়া যাইতো না, যতউ তুমি ট্রাই করো। ওই দেখ, তখন তো মন্তাজ আলীর দিন ফিরি গেছে। যেহেতু আব্দুল হাসিম গেছেগি, আব্দুল হাসিমরে কিন্তু আমরা অবহেলা করতাম, গাঁওর মানষে কইতাম রগা তিরগা দিশাহারা। যখন হে দিন ফিরাইলিবো, রুজি রোজগার করিয়া, বুঝছো নি? বাবা, ইগু যে তুর্কি অইয়া ইতালি গেল, আমি চিন্তা কররাম, ইগু গেল কিলা? তুর্কি অইয়া ইতালি যাইতে অইলে তো ওই যে হাতারিয়া যাওয়া লাগে সাগরেদি, বনে জঙ্গলে পাহাড়েদি যাওয়া লাগে, আইসর পাহাড় ঠেলিয়া যাওয়া লাগে। হায় রে হায়, হুন রে বা, ওগুলো আমি কই আর কিতা। বিষয় অইছে গিয়া, দালালে যখন নে, দালালে তার মাধ্যমে নে, হে কিলা নিবো, কুন মারিফতো নিবো, ওইটা হে বুঝে। আর টেকা যদি বেশি দিলাম, ডাইরেক্ট অখন উঠছি ফ্লাইটে নেয়গি, বুঝছস, বিমান দিয়া। হয় রে বা, মন্তাজ চাচার তো অখন দিন ফিরি যিবো। বেটার ভাগ্য খুব বালা। বেটার জীবনে বেটা কি কষ্ট করছে, এখন ফুয়ারে বাইরে পাঠাইয়া বেটার তো দিন ফিরি যার। আর আব্দুল হাসিমও চালাক চতুর অইযিবো। ওরে বা, ওই, ওই, হেও চালাক চতুর অইযিবো, দোয়া করি তার লাগি, বুঝছস নি? টেকা পয়সা রুজি করতো, মা বাপরে সুখে রাখতো। ও যে মন্তাজ চাচা, মন্তাজ চাচার বাপ যে কালা মিয়া, আমরার দাদা গফ করছইন, পাকিস্তানর আমলো বেটায় 2 পয়সা 3 পয়সা দিয়া আনিয়া পানি বেচতো, বুঝছো নি? খুব কষ্ট করি খাইছইন তারা, কলার যে ফাছল ওটা সিদ্ধ দিয়া পর্যন্ত খাইছইন, বুঝছস নি? খুব কষ্ট করছইন। অখন তো বেটার ফুয়া গেছেগি, রুজি রোজগার করবো, খাইবো, দেশো আইবো, বিয়া করবো। নিজর গাঁও দেশর কতগুজন বিদেশ বাড়ি যায়, মানুষর গাঁওর এলাকার সুনাম বালা। এক সময় একটা বিপদো পড়লা গাঁওর মানুষ, ফেচ্চাড়ি ফোন দি কইলা, বেড়াতে টেকা দিলাইবো 2000, 5000, বুঝছো? বাবা, ইতা অতীতর মাত বাদ দেও। হুনছি টেনাই মেম্বারে তো, ওই যে মরসাগুর বেচিয়া খাইছইন। আফজল, ইখান আমার মরা বাপরে টান মারি কেনে আনলা কও চাই? ও, টেনাই মেম্বার তো তুমার বাপ না? অয়। কিন্তু টেনাই মেম্বার অউকা আর যেছা অউকা, অতীতে তো বেচিয়াও খাইছইন গুড়। হায় রে ভাই রে ভাই, তাইলে হুনিলা কেনে আমার বাপে গুড় বেচছইন? আমার মাইজিয়ে হান্দেশ খাইতা করি পাগল আছলা, তারপরে আমার বাপে ইন্ডিয়ার থাকি হান্দেশর লাগি মরিচা গুড় আনছইন। আনার পরে অউ ব্যবসাত লাগছইন কতদিন, কিছু গাঁও গ্রামর বেটিন্তে হান্দেশ খাইতা করি মরিচা গুড় আমার বাপর গেছ থাকি কিনিয়া নিছইন। এই গুড় যুদিন আমার বাপে যুদিন বেচতা না, তাইলে গাঁও গ্রামর বেটিন্তে তুমার মা চাচিয়ে, বুঝছো নি, হান্দেশ জীবনে দেখলা না অনে, আর বানাইয়া খাইলা না অনে। খালি একমাত্র তুমার বাপ টেনাই মেম্বারউ আছলা গুড় ব্যবসায়ী, না নি? আর কেউ আছলো না। আফজল রে বা, আফজল রে বা, হুন রে বা, খানোখা মাত মাতিস না, বুঝছস নি? আমার মরা বাপরে বারবার টানিস না, হুন। ই গাঁওর কে কিতা আছলা আমরার জানা আছে, বুঝছস? আমরার জানা আছে, এরে হুন। তোর বাপ চাচাইন্তে, তোর দাদায় অকলে কিতা করছইন আগে, আমরা কিতা জানি না? তোর দাদা আছলা বারুয়া, তোর দাদা বারুয়া, মানষর বাড়িয়ে বাড়িয়ে না পানি বেচিতা, বুঝছস? তোর দাদা আছলা বারুয়া, তোর বাপ সফর উদ্দিনে কিতা করতা? পুরান পুলর মুখো চার পাতা বেচতা। খরাফর খরাফ অকল। হুনো, আমার বাপে চার পাতা বেচতা, ইখান খারাপ কথা কইছো না, হাছাউ কইছো। কিন্তু রাস্তাত বইয়া নায়, আড়তো আছিল, চার পাতার ব্যবসা আছিল আমরার। ও সোনার মাইকে এমন ফাড়া মারছে, ই গেলা বুঝায় ফাড়িয়া লইয়া গেছে গিয়া। আফজল হুন রে বা, হুন রে বা আফজল, তোর বাপে ব্যবসা জুড়লা কিলান হুনিয়া যা। তোর তো এটুকু জন্মকর্ম না, আমরা হুনছি বে। তোর মার যৌতুকর পয়সা দিয়া তোর বাপে চার পাতার ব্যবসা খুলছইন। আর কিতা কইলা, আড়তো ব্যবসা করতা, ইতা ভুয়া খানোখা মাত মাতিস না, কেউ হুনবো, হুনিয়া আরো আসিবো। তোর বাপে পুরান পুলর মুখো নেপুর আলী ফখরা এক জাগাত বিক করতো, আর তোর বাপে এক জাগাত চার পাতা বেচতো। কত মানষে দেখছইন, কত মানষে ফকির অইয়া তোর বাপরে ভিক্ষা করিয়া দিছে, বুঝছো? হায় রে ভাই রে ভাই, অত আইলুজর আন্তাজি মাত, কিলান মাতো? অয়, অয়। তুই যে কইলে আমার মার যৌতুক, তখনকুর যুগো কিতা যৌতুক দিত নি? বাপে ইচ্ছা করি দামান্দরে একটা গিফট দিত, গিফট করে যৌতুক কয় না। অখন বুঝতায় না তো, ইটা পেন্টর ভিতরে হামাই গেছে, এর মাঝে দেখি যাই, দেখি ফখরার বাচ্চা, দেখো এর মাঝে ঘড়িও লাগাইলে রে হুন, তোর মাথা ওটা কাম করে না, বাড়িত গিয়া বুঝে ঠান্ডা পানিতে মাথা ওগু ধই, চুল তো পড়ি গেছে। বুদ্ধিআলার ঘরর বুদ্ধিআল, তোর মাথা কাম করবো কিলান বে? মন্তাজ আলীর ফুয়া আব্দুল হাসিম গেছে গি কুম্বাদি ইটালিত, হউ গেরানো তোর মাথা নষ্ট। খরাফর ঘরর খরাফ অকল, গাঁওর বাতাস আমরারে হিকাইও না, বুঝছো? আমরারে হিকাইও না। হে কিতা আছলা? বাপ রে বাপ, বাপ রে বাপ, তো মাত মাততো পারে, ইয়াল্লা। বগর, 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 বগর। তার মাথা অই গেছে খারাপ। ইগু গেছে গি ইটালি, হেও যাইতো গি ইটালি। কি কইমু, ইটালি গেছে গি। ও ভাইজি। ও বাবা। এ আব্দুল হাসিম। আব্দুল হাসিম। কিতা রে পুত? কিতা রে পুত, তোর ই অবস্থা কেনে রে? সুনাম দুর্গা আর মাতিও না। আমি কিলা বাঁচি আইছি, আর আমার কামড়ার কাটতে কিলা বাঁচাইছি, আমি নিজে জানি রে বাবা, যে বিপদো পড়ছিলাম। ও বাবা, ও বাবা, হাসিম ঘটনা কিতা বাবারে খুলিয়া ক রে পুত, রুশে ক। ও বাবা, তুমরার বিমান কিতা ডুবি গেছলো না কিতা? ও হুনো, সুনাম দুর্বলি রে বাবা, তুই তো প্লেন পাইতায় কই গো, প্লেন বাঁচতো আর ডুবতো কিতা রে গো মাইজি, কিতা কইরায় দেখো। ইয়াল্লা, ইয়াল্লা, 11 লাখ টেকার মামলা, জলদি ক বেটা, কিতা অইছে তোর? আরে কাইল রাইতে রে আমারে মতই রে ইঞ্জিল নৌকাত লইয়া তারায় চক্কর দিছইন, চক্কর দিছইন সাগরর মাঝে। বাদে কিতা অইলো? বাদে কিতা অইলো? জলদি ক রে পুত, আমার মাথা নাই রে পুত, 11 লাখ টেকা রে, 11 লাখ টেকা রে। এরে রে বাবা, আমরা নানি সমুদ্র বায় যাইরাম, যাইরাম নানি। তা, বইতে বইতে ঘুমাই গেছি রে বাবা, মানে, প্রচারণা তো ডাকতে ডাকিয়া কইছে বুলে, জাহাজ বুলে কিনারা ভিড়ি গেছে, বুঝছো নি? আমরা বুলে হাতড়িয়া গিয়া বাবা ইটালি বায় উঠতাম। তে আর হাতড়িয়া উঠি গেলায় না কেনে বেটা? ও নজাই রে বাবা, কিতা কও, আমি হাতড়িছি না নি বা, এরে, সাগরর কুল কিনারা আছে নি, 2 ঘন্টা হাতারতে হাতারতে যে সময় একটু বড় অইছি, অখন দেখি আমি, আমরা টাউনর পুরান পুলর তলে, ও চান্নি ঘাটর তীরে রে বা, বুঝছো নি? ইয়াল্লা, ইয়াল্লা, উবা ডাকাতি আমার 11 লাখ টেকা। উবা রাখো, বালা করি না জানিয়া আমার ফুয়ারে বিদেশ পাঠানিত লাগিয়া হাসলায় না আমার ফুয়া খুয়াইয়া। বাবা রে বা, তুমি ভুল মানষর লগে আমারে পাঠাইছো, আমারে বিপদো ফালাইছো রে বা তুমি, বুঝছো নি? আমি আসলে বুঝছি না, মাইনষর দেখা দেখি আর দলালর ফান্দো পড়িয়া আমার অশিক্ষিত ফুয়ারে বিদেশ পাঠানি ভুল অইছে। দেখছইন নি আপনারা, না বুঝিয়া বিদেশ পাঠাই আনলে কিতা অয়? তাইলে আমার দোষ অইবো রে বাবা। আমি তো না হাতরাইয়া আইয়া ভুটান পুলর তলেদি উঠছি, তুমি তো সাগরো ডুবিয়া মরবায়।